ใช้เงินอย่างมีสติ EP 67 ตอนเช้ากินทอดไก่ฝีมือแม่อยู่บ้านครับ 0 บาท ไปเฮ็ดงานกันดีกว่าครับทุกคน มื้อนี้มีภารกิจดูแลความสงบเรียบร้อย งานแข่งกีฬาภายในเขตรับผิดชอบครับ มีของกินหลายอย่าง แถมผมได้กินไอติมฟรีนำครับ จอกหนึ่ง เสร็จแล้วก็ไปเฮ็ดงานต่อไป เข้าจังหวัดไปเคลียร์เรื่องอุปกรณ์การทำงานนิดหนึ่งครับ กลับมากินข้าวอยู่ที่ทำงานครับ ตอนเที่ยงได้ลาบปลากับต้มปลา 0 บาท ตอนแลงกลับฮอดบ้าน เฮ็ดงานส่งก่อนเลยครับ แต่ว่าเราก็ต้องเพิ่มพลังก่อน ได้นมกล่องหนึ่งอยู่บ้าน 0 บาทครับ มื้อนี้เลยงดออกกำลังกาย เคลียร์งานแล้วก็ไปเซเว่นครับ ซื้อข้าวไข่หวานปูอัด 25 บาท ไปเฮ็ดเมนูกินอยู่บ้านกันครับทุกคน คิดว่าจะอบไก่กับต้มไข่ ซอยผักเพิ่มนิดหนึ่งครับ หน้าตาข้าวแลงของมื้อนี้ครับ ซื้ออย่างเดียวคือข้าวห่อสาหร่าย ที่เหลือเอาอยู่ในตู้เย็นครับ สรุปแล้วมื้อนี้ผมใช้เงินไป 25 บาทครับ